హాయ్ ఫ్రెండ్స్, నా పేరు రవి. మీరు చూస్తున్నారు రవి బైక్ గ్యారేజ్ తెలుగు. ఫ్రెండ్స్, ఈ వీడియోలో వచ్చి హోండా షైన్ కోన్ బాల్స్ అనేది ఏ విధంగా చేంజ్ చేయాలి అనే దాని గురించి తెలుసుకోబోతున్నాము. ఫ్రెండ్స్, మీ బైక్ హ్యాండిల్ అనేది స్మూత్గా రొటేట్ కాకుండా ఉన్నట్లుగా అయితే మీరు కోన్ బాల్స్ అనేది చేంజ్ చేయించుకోవాల్సి ఉంటుంది. కోన్ బాల్స్ అనేది చేంజ్ చేయించుకున్నట్లయితే మీ హ్యాండిల్ అనేది స్మూత్గా ఉంటుంది. మీరు డౌన్కి పోయినప్పుడైతే మీ హ్యాండిల్ అనేది షేక్ అయినట్లుగా అయితే మీరు కంపల్సరీగా కోన్ బాల్స్ అనేది చేంజ్ చేయించుకోవాలి. ఎందుకంటే కోన్ బాల్స్ అనేది అరిగిపోయి ఉంటాయి. అవి టైట్ చేసినా కూడా మీ హ్యాండిల్ అనేది స్మూత్గా రొటేట్ కాదు. సో అలాంటి టైంలో మీరు కోన్ బాల్స్ అనేది చేంజ్ చేయించుకోవాల్సి ఉంటుంది. ఫ్రెండ్స్, ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఫ్రెండ్స్, ఫస్ట్ అనేది మనం ఫ్రంట్ వీల్ తీసేయాలి, తర్వాత పోర్క్ తీసేయాలి. మడ్గార్డ్ తీసేసిన తర్వాత ఈ విధంగా ఉంటుంది. ఈ విధంగా గ్రీస్ అనేది అప్లై చేసుకోవాలి. కోన్ అనేది పాత కోన్ బాగుంది కాబట్టి నేను దానికే గ్రీస్ అనేది అప్లై చేస్తున్నాను. పాత కోన్ కప్స్ అనేది పోయినట్లయితే మీరు కోన్ కప్స్ కూడా చేంజ్ చేసుకోవాల్సి ఉంటుంది. నేను బాల్స్ మాత్రమే చేంజ్ చేస్తున్నాను అనమాట. 36 బాల్స్ వస్తుంది ఒక ప్యాకెట్ హోండాది. ఈ విధంగా బాల్స్ అనేది గ్రీస్కి అప్లై చేసుకొని బాల్స్ అనేది ఆ విధంగా వేసుకోవాల్సి ఉంటుంది. కోన్ యొక్క కప్కి అనేది ఆ విధంగా వేసుకోవాల్సి ఉంటుంది. కోన్కి పైన వచ్చి 18 బాల్స్లు వస్తాయి ఫ్రెండ్స్. దీనికి 18 బాల్సాలు అనేది వస్తాయి. గ్రీస్ అనేది ఆ విధంగా అప్లై చేసుకోవాలి. దీనికి 17 బాల్స్లు అనేది వస్తాయి. మనము అరచేతిలోకి గ్రీస్ అనేది ఫస్ట్ అప్లై చేసుకొని తర్వాత బాల్స్ అనేది మిక్స్ చేసుకోవాల్సి ఉంటుంది. ఈ విధంగా మీరు డూమ్ తీయాల్సిన అవసరం లేదు. బట్ నేను ఎందుకు తీసానంటే అది డూమ్ కొంచెం వర్క్ ఉంది కాబట్టి నేను తీసాను. మీరు పోర్కు పైనుండే హ్యాండల్ అనేది తీసేసినట్లయితే మీరు నీట్గా అనేది ఎక్కించుకోవచ్చు. ఈ బైక్ అనేది డూమ్ది ప్రాబ్లం ఉంది కాబట్టి ఇచ్చేసాను అనమాట. తర్వాత కోన్ దిగువ కూడా గ్రీస్ అనేది అప్లై చేసుకొని ఒకేసారి ప్రెస్ చేయాల్సి ఉంటుంది. ఒకేసారి పైకి ప్రెస్ చేసినట్లుగా అయితే మీరు పైన అనేది కప్ అనేది ఆ విధంగా వేసుకోవాలి. ఇంకా వేసుకొని డస్ట్ పోకుండా డస్ట్ క్యాప్ వేసుకొని తర్వాత ఒక నట్ అనేది వస్తుంది. ఆ నట్ అనేది టైట్ చేసుకోవాల్సి ఉంటుంది. ఆ నట్ అనేది మనకి ఎంత ఇది అనేది హ్యాండిల్ అనేది స్మూత్ ఉందా లేదా అనేది ఇచ్చేసుకోవాలి. పైకి దిగుకి అల్లాడించినట్లుగా అయితే మనకి లూజ్గా ఉన్నట్లుగా అయితే హెవీ లూజ్ ఉన్నట్లుగా అయితే అల్లాడినట్లయితే ఈ విధంగా అల్లాడించాల్సి ఉంటుంది. అల్లాడించినట్లుగా అయితే మీకు ఏమీ షేక్ కాకూడదు, బట్ సైడ్కి స్మూత్ ఉండాలి. షేక్ అయినట్లుగా అయితే నట్ అనేది కొంచెం టైట్ చేసుకోవాల్సి ఉంటుంది. తర్వాత పైన ఒక నట్ అనేది వస్తుంది. ఈ నట్ అనేది రింగ్తో బిగించుకోవాల్సి ఉంటుంది. తర్వాత హ్యాండిల్ అనేది ఫిట్ చేసుకోవాలి. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.